ពីពិសោធន៍ខ្មែរសប្តាហ៍នេះរោគរឿងអល្អជាមង្គលដល់ប្រជាយកមកជំរាបក៏តែងលំបាកអ្នកស្ដាប់វិទ្យុរបស់គាត់យើងមួយរូបបានសិតប្រាប់ខ្ញុំថាត្រូវលើកយករឿងអាក្រក់អាក្រក់មកជំរាបមិត្តអ្នកស្ដាប់ឲ្យបានកាន់តែច្រើនព្រោះបើពុំនោះអើទេគេនឹងគ្នាភ្លុកភ្លួនស្មានថាកម្ពុជាសប្តាហ៍នេះជាប្រជាណាចក្រអច្ឆរិយៈដោយដែលម៉ាស៊ីនឃោសនារបស់អាសម្ដេចខ្វាងវាអាអាងងបានរឿងយ៉ាប់យ៉ាប់ពីស្រុកខ្មែររឿងមិនខ្វះទេបាទរឿងថានិយាយរឿងអស់នេះហើយស្ដាប់រឿងបែបនេះហើយដដែលដដែលយូរយូរទៅយើងអ្នកនិយាយនិងអ្នកស្ដាប់អានេះទេដែលនឹងការជំងឺប្រសាទតុកស៊ីកស្រួលមិនស្រួលទៅជាឈួតបាទព្រោះលើតែរឿងដែលធ្វើឲ្យឈឺចុកចាប់ក្នុងចិត្តហើយយើងក៏ស្ទើរតែថាធ្វើអីមិនបានជាពិសេសរឿងបំផ្លាញស្រុកខ្មែរដែលពួកអាកន្តោបនិងខ្ញុំជាជាពួកអាកន្តោបខ្ញុំសូមជូនព័ត៌មានមួយដែលធ្វើឲ្យខ្ញុំបានព្រះសម្ពះទេវតារួចក៏ដាក់បណ្ដាសាពួកអាចារ្យរៃណានៅពីក្រោយអង្គរកម្មព្រៃឈើនៅស្រុកខ្មែរយោងតាមទីភ្នាក់ងារស្រាវជ្រាវបរិស្ថានដែលមានទីស្ថានការកណ្ដាលនៅប្រទេសអង់គ្លេសបើហៅកាត់ថាអង្គការ EIA យួនគឺជាមេរំលោភក្នុងការជួញដូរឈើខុសច្បាប់ជាប្រព័ន្ធដែលបានរួចកាត់ឈើខ្មែរជាង1លានម៉ែត្រគូបពីក្នុងតំបន់ការពារនានានៃខេត្តខ្មែរក្នុងភូមិភាគឦសានកាលពីថ្ងៃទី31អូសភាកន្លងមកក្រោយនេះអង្គការ EIA បានចេញផ្សាយសេចក្តីរាយការណ៍មួយក្រោមចំណងជើងថា Serial Offender បើឲ្យខ្ញុំប្រែខ្ញុំសូមប្រែថាអាកំហូចនៃរំលោភច្បាប់ជាប្រព័ន្ធសេចក្តីរាយការណ៍នេះឲ្យដឹងថាថ្មីៗនេះប្រទេសវៀតណាមបានចុះហត្ថលេខាលើសេចក្តីព្រមព្រៀងជួញដូរឈើជាមួយនឹងសហភាពអឺរ៉ុបព្រោះឲ្យមានការដឹកជញ្ជូនឈើខុសច្បាប់ឆ្លងកាត់ព្រំដែនជាមួយកម្ពុជាចេញពីតំបន់អភិរក្សព្រៃឈើនិងជម្រកសត្វព្រៃក្នុងខេត្តតំបន់អេសានចំនួន3របាយការណ៍ដឹងថាអ្នកស៊ើបអង្កេតរបស់ EIA បានចូលទៅក្នុងតំបន់ទាំងនោះក្នុងរដូវប្រាំងឆ្នាំ2017-2018ដើម្បីបញ្ជាក់ឲ្យច្បាស់ថាតើការកាប់ឈើខុសច្បាប់នៅកម្ពុជាបានត្រូវបញ្ឈប់ជាស្ថាពរហើយឬនៅទេអ្វីដែលពួកគេរកឃើញវាខុសពីអំណាចអំណាងផ្លូវការទាំងស្រុងគឺគេបានរកឃើញថាការកាប់ឈើនៅតែបន្តធ្វើយ៉ាងគគ្រឹកគគ្រេងក្នុងតំបន់3កន្លែងដែលស្ថិតនៅក្នុងទឹកដីកម្ពុជាតំបន់ដែលកំពុងបន្តរងការកាប់បំផ្លាញទាំង3នោះមានអូឈៀនជាតិវិរជ័យនៅខេត្តរតនគិរីព្រៃនៅជុំវិញទំនប់សេសានក្រោមទី2ក្នុងខេត្តស្ទឹងត្រែងនិងជម្រកសត្វព្រៃភ្នំព្រិចក្នុងខេត្តមណ្ឌលគិរីប្រតិបត្តិការបំផ្លាញព្រៃឈើខ្មែរនៅក្នុងតំបន់ទាំង3នេះមានលទ្ធភាពអាចបញ្ជូនឈើខ្មែរ1,150,000ម៉ែត្រគូបទៅឲ្យយួនមកទៅស្រុកយួនក្រាន់តែនៅម្ដុំទំនប់សេសានក្រោមទី2ក៏មានប្រព័ន្ធរោងអាឈើដល់ទៅ60រោងសម្រាប់អាឈើដែលពួកមនុស្សចម្រៃវាលួចកាប់ពីក្នុងព្រៃចម្ងាយប្រមាណ20គីឡូម៉ែត្រពីទីនោះរួចហើយយកមកអាបន្លំថាជាឈើលិចទឹកណាថាជាឈើដែលប្រមូលបានពីតំបន់លិចទឹកនៅក្នុងជម្រកសត្វព្រៃភ្នំព្រិចពួកអាមនុស្សកណ្ដៀរមនុស្សខ្មោចបានកាប់យកឈើមូលមិនឲ្យមានសល់ពីក្នុងតំបន់អភិរក្សប្រាក់រាប់លានដុល្លារបានត្រូវយកទៅសំពងក្បាលបានយកទៅសោកឲ្យពួកមេប្រៃពួកយោធាពួកនគរបាលនិងពួកអ្នកសារព័ត៌មានដែលបណ្ដាក់គ្នាដូចខ្យងចាំយកលុយពីឡានដឹកឈើចូលទៅស្រុកយួនបានយោងតាម EIA កាលពីឆ្នាំទៅមិញនិងនៅឆ្នាំនេះឈើក្នុងបរិមាណច្រើនសន្ធឹកសន្ធាប់បានត្រូវលួចរត់ពន្ធយកទៅស្រុកយួនដោយមានចូលតាមច្រកព្រំដែនផ្លូវការរបស់កម្ពុជាឡើយដើម្បីគិត
มันบังป่วนหนึ่งเจียเรียงฉบับนำใจระบบการกุชีหรือก็กิจมันบังสมโนกโซกตั้งอ้อยอาญาโทรดามดองบานดักเชื่อมวยจำนวนบานดักเชื่อโจโสยุนตามระยะเพลาสมงักน้องสุนกาเก่าสู่โลกอุ้ยเลงประเทียนกรมสิทธิมนุษย์หมาย หนึ่งเจียสกามจนปาริธานหรือบานออยดังทายุ่นบานพลันเชอร์ขมายซ้ำสุดชามายเราได้ประเทศลาวบานอะดูวัดบับกาปีไปเชอร์บอเกอย่างเมืองมันโลมาคิสฮัตเกสกามจนประชังกับกับบอมพลันไปเชอร์เนี่ยทีบานมีประสาทายุ่นมีกาปีไปเชอร์บอเวียตั้งเริงครั้งหน้าแต่เบลูเชอร์ปีประเทศติดทาง ไอเชิงขมายบรรเทายกต้นจิ้งจ้ำจุ่มนุ่นโลเชอร์บอยุนเรายุ่นมันกับไรชั้นเจียแต่ปารมาตรวเวียนนำเจงเครื่องสังหาริมดำเนินตำไรชั้นเจียงเชอร์มูเชอร์ฮุบเชอร์อารับสับดอกเอาแต่สำคัญคือเพื่อเอาเมนูยุ่นเนียนกาเฟอร์ครุกครุกนี่ขณะใดขมายเมียนทุนเทียนทำมิจิตรใบเจียบรรดาวยเอาอู่อากันโต๊ะโจงอพลันยกทมก บาประเทศโปรตุเกสอัดการเฟอร์เพราะอาเมดักน้ำเดือดควักไปหลงง่วงไอ้ทรีเพลอูดพาคนไอฉลาดว่าบาเรื่องดาวมันนึกจังเลยยกเมาหนีเย่มือทิศคือเรื่องกูเอางานอย่างไรเวทัวบาประเทศโปรตุเกสกรอกหมายเจ็บปิดแท้น้องปัญหาฉบับยกได้ทรี บาดเรื่องคล้ายชื่อจบจับตึกในวามจราจรเรื่องนานาคือเรื่องเราเกี่ยบันไดจอเชนจิตแก่สมบัยบอกรุ่นเราเกี่ยบผมพลายกับน้ำดำต้องบอกรุ่นเราเกี่ยบมามยกในทรีเพราะอันเนี้ยได้ยังเวทเราเพียงอาญาโทหรือจักรเวียกิจอาญาโทธรรมดองดิฉันเนี้ยวิจังเธอเอ๋ก็บานได้บ่าแล้วกรุบบานแล้วกรุบไข่ มีปัญหาจำลองไดฟรีนี่ย่อมสมเลิกแต่เรื่องมวยปีตำบลมวยคือจำลองไดฟรีเรื่องประเจี๊ยบรัฐเรากาะกล้องรับร้อยเนี่ยนั่งกรมหุ้นจงกามเปิลว่ายวนเจนเซียมกับปิผัดสุประภาหรืออาลียงฟัดบ่านี้ยวนบ่าเวรัตโจมาตามลาว มันเอาศอกซิมมันเอากองแล้วก็อวดทาเวียนั่งเก็บขมาอย่างไรบางเวียงทาเวียเจสมาชิกเพื่อสุพีร์ขุดมันเวียก็บังกอบเพียบกระดองกระหายเอาไปเจียเรียใส่แต่หนึ่งสมาร์เจ็ดเวียบ่าเนี่ยสักปีไซมเบลหนึ่งประตูสาโกเมียนดีวิทเรียงไดฟรีจมวันกรมหุ้นก็กองคันเตชันหนึ่งก็กองสุการอินดัสทรีระบอบอาพัดสุประพารุนี่ ในเชียงเชื่อมจัวจิกมาตัวไปจุ่ยไล่อาจจะไรนี่เบียเมียนกับกระดองจ้องบาเวียเอาลุยเนี่ยสลบเอาพวกกระอ้อเจ็ดมาไอรัวเนื้อพอมันบานไปเรือไว้มันก็ไปเจ็ดอักเคราะห์กลางเลยเวนิสมาดาเปิลดาเวียงวอกเต่านึงเวียยกลุยได้จมูกพอหรือเอ้ยวะคำฮอดจังไรอ่อนนี้คือการเจงหมอกปีอาจังไรหุ่นใส่หนึ่งธรรมดองแหละให้ดึงกรมหรือบาเวีย บาเวียกรุบกรองประเทศประกอบด้วยตัวสเปเชียลทัวร์เนี่ยนาทีนั่นตัวเจวีบาดจำในอาอกงานดียองฟัดนี้เวียบานตัวซัมปตินได้เป็นเต้นได้ดัชนีสันทึกสันทับนั่งเวียบานตัวเจซัมปตินได้สายตะเก็กดับใบถ้วยจุ่มกามเป้าพลัดสกอร์ยกตัวลุ่ยสหเพียบรบมา ยกจำนวนกับข้าวเพราะกินนำโจ๋ได้เงินยกวันปีตุ่มนิ่งระบอกไม่มาไว้ไว้ตั้งอ้อมาเจงปีขมาตอนนั้นรบกินตัวติ้งได้มันไม่บางคนบ่าเลยเล่นไปอาวุธให้อาจังไรนี่เรียบานตัวซ้ำตัดเตียนได้นึงอย่างเท่ามาเท่าขนาดนั้นเท่าเราได้คือมือเหตุการณ์รัฐบาลอาจังไรคว้างอยู่ตามมือตลาดกันเนาะ โครงแต่งเอาเกรสเพียร์ที่ท้องมามิ้นเปิลเอาดอกต่างหากพรำชั่งบันบังในช่วงนี้บาสันจีเรบานตีเมินให้ตาไม่เอาเลยแต่ตีเมินตลาดแต่เจียแต่มันไม่เคลียร์ไปอัดรูได้บาปราบกันหนึ่งเนาะว่าจะสวงการศึกษาการลูกค้าประมาณหนึ่งในศาสตร์เจ็ดหล่อเจ็ดหล่อเดี๋ยวอนุมัติดอกสัมปทานได้ขัดเกตเอากรมหุ้นปูอาควางถูกอ้อพรำกรมหุ้นบ่า
นี่บัตรตามกระแสเงินปีปอสมัยมุ่นได้เราเน้นผิดล้อต่อไอจามปีมาเลเซียบัตรการนี่บัตรเพื่อเอาการเชียร์สังเกตในซีลังในช่วงปีปันประมุ่ยเปิดดาวยูทีการเอากรมหุ้นก็กองชูการอินดัสทรีบัตรบังตะเลงเนี่ยสก์มาจากใดดาวมันเมียนฟลังใดมันทารึงหรือตัวในหนึ่งเด้ ไอ้ก็มีมนุษย์สลับหนึ่งรูปบัวมวยจำนวนกรมหุ้นในเตี้ยชัวกรมกองสปูชูกาคอมพานีที่ระบบประปอนลียองฟัดนี่ชัวมีกระเฮียงนะดูชัวเวดโดที่นี่ระบบประปอนอควางได้ได้กรมหุ้นนี่ในจับหนึ่งได้สัมปทานมวยต้องเตี้ยสมมุติผมไปปอนไปรอยสายสบายเหตุตาแต่ครับได้กรมหุ้นคอมพิงชูกาคอมพานีระบบฟัดหนึ่ง หายแต่เมียนไปหาจมวันตุ่ยปวดหมวยปันครูซาบ่ารถดังไปเจี๊ยบรถให้เช่นบิดใดดำไปอ่อยอย่างไรนั่งเรือแบบใดแต่ดำมันเปล่าหลายเวลาเมียนกลางเงี้ยเอาเฟอร์เมียนใส่ใส่เอาเคยจำว่าโนเยเปิลได้ร้องจำเรือเฟอร์ดำดำดำบานเปล่าตัวเราไปนั่งเรือออดสลับตอนนั้นไหม เพียงประเทศมาเราคงลงนี่คือเพื่อดูสกมาเราการกันกับราชการบ้าควางนู่นเด้ได้ช่วยได้อย่างเท่าแฟนเท้าเอาที่เชื่อบอกวิ่งขณะได้ไปเชื่อประรับปั้นครูซาตรงของข้อมาเจ้าเชงปิดได้แต่พวกเกี่ยงกับเมาอรับทรัพย์ชนะใหม่นุ่งแบบมาเรื่องอันนี้การเมาทางชนะใหม่ได้แต่ก็เนื้อโรคดำน้ำสายหรอดอกประเจี๊ยบประรับเกรกรอบประมาณ3-4 ปองปนขมายแล้วก็กองรับรอยเนี้ยบาพี่เยี่ยมลายรถยนต์มาต่อวานเราลงเป็นเจ็บเราเรื่องมันตั้งชอบเรื่องมันพร้อมออยลีเก้บ่าไอ้ก็ไปเจ็ดอักเพราะไม่คุ้มสมอันแต่บางอย่างไรเนอะงับชับๆเต้าพร้อมออยเวียดินเนี้ยบ่ามันนึกถึงไรอ่ะรียองฟัดเวียอ้างกองกำลังประดับอาวุธอ้างกำเพลิงเวทุบ้านจะสกสักจะหนึ่งเจ็ด นำทางดาวเปรย์ไล่บ่าดาวเปรย์ไล่ดาวบองผลขมายืนเราแต่บางบาลังเพื่อยังนาเติมไอสักกำลังเทียบานไอสโลคเนี่ยเก่าล้างมันเป็นตัวเวียดเราโยนอ๋อเด้อบ่าบางคนขมายดาวตรอมเล่นบานหายไอปลาอาวุธระบบบองผลขมายเลยสมัยมุ่นบ่าจำคอมพลีสมัยมุ่นกี่ปลาไอ้ยาจัวเฉาะบ่าอย่าจะเจอเฉาะหรือเจอบังบัด เรื่องนี้มันปีบาทเฟิร์ตเต้ส่วนโลวิสวะก็กรมโซนราเต้าก็บานแต่ในช่วงสมัยเรียนทานนกนงไปท่อมหรือไปสาวสกไม้แต่สมโตจ้าสกไงนึกว่าบาโรดีให้ก็ได้ไปท่อมไปสาวนึกว่าเจอแต่ขมิ้นได้ก็จับหมอกอ๋อว่าอย่างไรอยู่กับพลายไปติ๊กทีไปยานากระดังกลางไปเนียนดามเชิญหรือยังชั่วดามจัวบังหรือดามจัวเฉาะบังอังเลี้ยงเอาท่า ยูปัสตรีหรืออันจ่อคือจะดามเชื่อแต่เมียนสมบ่อซอหรือเลิศผมพวกปีตีตามมาเพย์ไม้สมบ่อเวียกิโยเฟอร์ตรงนี้ผมแปะบานมาจัวเวียกิปลาสำหรับเลียจงปรุ่นมาสำหรับบังสัตว์ทอมทอมโดยเฉพาะหรือดมไรให้อายสำหรับมนุษย์บานของกิโยจัวปีดามจัวบังนี้ ไรเล่หนึ่งเต้มาริกรุ่มเดงตุ้มซอมาโยตัวโรลเพลย์นี่เต๋อจิ้นล้อปลุยให้โรลเพลย์นี่เต๋อบังเอากระเก็ดมาตั้งบ้านมันจะไม่เอาสลุกได้บังเอากระเก็ดก็เก็ดไอ้นั้นก็หลับเอาเชียงเชียงมาเจอบังเปลือกผักอัดตัวลอยแต่บ่จะโจเชียงขึ้นเฟ้อเอาจังได้โดนสับพิม บางคนทำไมจะไม่เข้าใจในประเด็นสมกุมพลิกเคยไปฮิกาจากบอสนาวเป็นไงที่มาเป็นบุญการตระหนักเพราะการบอสนาวนี่อดเมียนไปยาวจะไว้ดอกไม้ยืนเลยอักควางที่อดเมียนจากบอสนาวเราเรียกจากอดีตภพโลกตัวตัวสังเวียจะเพลิดเพลินไม่ใช่ยืนจะคลายตัวบาบ่าวเตี้ยเตี้ยเอาโรคยึดตัวจูนโนบันเด็กแกมเลย นะสายดีดับกันนะครับพวกนี้ไอ้เตี้ยเตี้ยดอนเลงเนี่ยต้นนโยบายรวมตำรวจกรรมสุขาดาวเรียบานจับดักกุกจังบ่มเปลี่ยนบ้าบ่มเปลี่ยนรัฐมนุนบ่มเปลี่ยนสิทธิมนุษย์อย่างไปใส่บ่มผล
ยังมันดังเคยอย่างนาเจเตเติบโลกเนี่ยเนียงได้เจียขมายสายหาเจียเมื่อเคยทางการไปเชื่อสัตว์ไงนึงมันเน้นเจียระบอกขมายยืนแต่เวียเจียระบอกยืนปลุนจันทร์ปรินอตาไฮบาลลูนเนียงเป็นกราบก็เมียนแต่สลับหนึ่งสลับแต่กระนอกไปกราบเราเป็นนี่เราเป็นโอกาสไอ้ร่วงบางครั้งมาให้ตัวเจียงสลับก็สลับดำไปรั่วบาลลูนเนียงมันจะสลับจิตีกระดกระบาล ย่อมบรรจุการแนะนำปีโลกที่ปรึกษาคือระวังยิงริ้วปีเรื่องว่าแห่นี้ที่มุ่ยได้ปีกาสองเปล่งติงชนาวระวังสมาคมสองสำนักเลชนาวระวังเยอะระวังยิงริ้วบรรจุเจงกุมเนธาสมาชิกแม่แม่กู้แต่ช่วยสนาเลชนาวหรือไซมอนอากุม อมอันกรามไพรโรเลจะเอาจอมจอมคือติงเต้าเต้าบางรางวัลทอมนั่นมาดองไรโลเนนาเรเซลอเธอเอาก่อนยืงเรชนาวเมนลุยโยงหมอกสางสังสหกุมไรองโกว่าเข้มก็มันจังเอายืงพึ่งเนี่ยดัตเต้ยี่ปีเซ่กับซองสำนางเบรกรานเต้ ยังมันก็เพื่อยังระโหดไล่พวกยังเชื่อเลยพุทธเพศสัตว์ตาอัตตาเหตุอัตนาเมียเท่าบ่าคือควรยืนง่ายได้เจ็ดสิบปุ่มระบอกคนครวนเรนตาเยื่อจ้องซาระบองเมื่อไกลโลเวสนาระบอกปู่ยืนเมียนเมนมาไกลโลขมาวนาโจลเราเหมารอยปีรอยเลียนในเท้าเท่าไหร่จังดาวยืนก็ดันจะมุนไกลดาวถ้าโอกาสเราแจ็คพอตมันโซนมา มันโซนแล้วก็โดนเจนโซนไหนไปก็เอาช่องซาละบองตัวยังคิดเคยท่าอ๋อมารอยดอลลาร์เดี๋ยวมันเฟอร์เอาไว้ยืนกรอเชียงสับไงนี่ประมาณเด้มาจ่ายต่อไปอ๋อได้ยังโยมออกซาละบองเมื่อเราเท่าอ๋อจ่ายมันเท่าก็ให้ดิจังนะเธอไม่ก็เป็นตายดาวหมอกเมื่อทำมันเนี่ยมารอยอะไรเนี่ยยืนเงียบเราจะผมมวยปนทำรอย ไอ้บาเซนเจเนี่ยกิจเจโรซีปราบเป็นนั้นยกตัวบรรดาตุนคลายไปเชียแต่ไทยมหาแต่ไทยโดยอาจแจกมาบาเจนบาตายบาอย่างนั้นก็ดาวไอ้บาเจโรซีย่อมก็ประหารเชียเหม็นเมาอังกฤษตายวิชุมไงมังไงรับสมเมาหรือเปลือกไงเมื่อติดบาไม่ชินนำแต่ปีคายแบบนี้เลยมูลนิธิขมายไปพบโลกบอยเยอะเหม็นเชียงใบเมินดอลลาร์ไอ้เรานั้น ทะเลกระโตเคอร์เรนซีสก็ดักเตอร์ปีปันดลาเฮ้ยได้หนึ่งแคปเป็นปรามปอนบ้าก็เราเหมือนตันดังกับเพลือนานหลายเต้บ้างตันดังเต้แต่บ้านจะได้ยุคคาอย่างนั้นดูบ้านเรื่องมูลนิธิขมาดีพบโลกย่อมมันผลิตได้กระต่ายเหมือนตันเราเปลวหนึ่งเฟอร์ไว้บ้างย่อมเนี่ยนักลงคู่กับบ้านอย่างไหนท้าหรือเฟอร์ไว้เยอไอหนึ่งมันดักตุนเฟอร์ห้าง โดนัทหรือไอ้ยังกับบ้างจำเมื่อสั้นบ่ย่อมเนียนกับเน็ตต้องจัดสมรู้ในเนียงที่สมาชิกระหว่างมูลนิธิกรมบารมีซะย่อมมันบานโฆษณาสมลุยสันทานจีนอะไรเต้เพราะมันตันบานเผื่อไว้บ่หายตลับมาเรื่องในชาวบรังเทียบ่เนียนเน็ตเนี่ยสตาร์ในที่สมาชิกสมาคมสองสมารอเยอะมันส้มมันเอาย่อมโยกเรื่องนี้มาในเย่ มันตาบักย่อมมันยกมันยี้มันได้ใช้โลเนียงจีสมาชิกหนึ่งดังถ้าย่อมบานราโยนี่ให้บานยี้นะนะมันจ้องสตับสมรุมโลงเต้าบ่าดิฉันย่อมสมโตรกย่อมเนียนหายพาวระบอกย่อมได้บัดโยกตามสมนารบอกหลบบอกอิมลิวสมาชิกอาสนาพดเล็กดัลโลเนียงสระลังมาเอาย่อมให้ย่อมยกเลยนุกตัวติงบ่า หายยืนหนึ่งเลงเลงนุ่งอ่ะแต่ได้รอโหดเตอร์มันบ้องบ้องเลงนุ่งชาวลาวลูกบ้องเสียท่านี่คือเชื่อมัดเชียวบายโรคเรียไซระบาดสมาชิกนั่นเนี่ยคลาสเกเรียไซล้อบาดเกี่ยวสุบันล้อหรือก็โจกเชตาเกล้อบานปรับเมาส์เรื่องเลงดาวกีบดาวลอยบาดลูกตาสมาชิกยืนคือเชื่อเปรียบบาดทั้งหมด โจมเชียงการก่อสร้างไรองโก้เนาสารัฐอเมริกทุกจีเกตเมลเราโกนคล้ายจำนวนกลายใช่ไหมยืนนำเทียบสองคนนางนี้มันเหม็นดำไปลืมตะครูนยืนนู่นเทียบนะครับมันเหม็นไปก็ยกไปจ้ะแต่เนี่ยดำเหม็นไปให้ยกเมาส์
บรรดาตุนเราบริยังโก้บ่าบ้านเชื่อมโยสราบในกำหนดระบาดลูกบองเพราะเอียงริ้วหนึ่งบองไฟเอียห้องบ่าดิฉันสมาชิกแต่งหกสปายเนี้ยมาปรารถนาจะเอาแชมปิ้งเล็กที่แซ่ได้เนี่ยเจ็ดเนี่ยจอมประเทียนเอาหรือเนี่ยตาดำบองไปยุ่งประกอบเอาก็ส้มเสียหมอกย่อมเนี่ยมือเล็กบ่าเนี่ยส้มจำเรียธาตั้งแต่ปีเยิ้งจับประดามเลยชาวมีเมาอันเหล่านั้นก็ใบเลิกกันละหายเรื่องเลิกย่อมบานปราวิธีเอามาซีมจะเนี่ยเล็กได้เกี่ยวท้าควิกพิกหรืออีซี่พิกและเรื่องเลิกยิ่งเปล่าเมซี่ออกมาบานตาเมกาบอลหรือพาวเวอร์บอลปีใบกรักไอ้กันเจียเชียงมันเราสั่งจะเป็นนอกมาอ๋อเลยตะจราดาเลยไงนี่จำบานโจตกน้องโฮมเพจหรือบอกเมกาเมเลียนมุ่งพาวเวอร์บอลให้ตื่นยกเลขรางวัลแจ็คพอตจ้าๆว่าตั้งแต่ปีสามปีปันแบบบูนเมาเราสับไงเลยไอ้หลายจำก็องคุยรับเลขเมกาบอลไอ้มุ่งพาวเวอร์บอลพิชนาทเมกาเมเลียนมีเลขเมกาบอลปีมุ้ยดอลมาไปปรามดีไอพาวเวอร์บอลมีพาวเวอร์บอลนั้นปีมุ้ยดอลมาไปปรามมุ้ยเชื่อมันสังเกตคืนถ้าจำพวกเมกาเมเลียนอเมกาบอลน้องประมาณชนะมาเนี่ยวิจิงแต่ดับปรามเลขกระนองบ่าคือเลขมุ้ยดอลดับปรามมันได้มีนมาดองนาซะได้เมกาบอลเชิงเลขดับปรามมุ้ยดอลมาไปปรามนู่ดิฉันยังเคยทายยังกัดแปะกันมาเสือแต่แปะกันมาเจ้าได้มาเส้นจีลงในนี้ขยายเลขเมกะมิลเลียนหมอกย่อมสมเชื่อเรื่องโยกเมกะบอลแต่ปีมุ้ยเราละประมาณให้ละให้ได้เจงจานยึดยับเชียงเก๋คือเลขปรำปุ่นเจงจานดองเจงดาวเติมหมอกให้ปีดองได้ให้เลขดับดับมุ้ยดับบุญเจงดับผมใบดองเลขดับปีเจงดับผมปีดองเลขมุ้ยเจงดับผมมุ้ยดองมาให้ท่าเมียนแต่มันประมาณเลขขนมเจ๊ถ้าเจงชานชานมาคราวที่หนึ่งเจงได้เจียนหนึ่งนี่สำหรับเมกาเมเลียนจำได้ท้าวบอลวิ่งวิเจงจังมาให้ผมมุ้ยเลขมาตั้งปีมุ้ยปีใบบุญตามเรามาให้ผมมุ้ยเรื่องแต่เลขคลาเจงกลางดองเลขคลาเจงติดดองย่อมบันทึกสถิติเต้าคืนทาสำหรับ Powerball เลข Powerball ได้เจงชาญเชียงเกย์คือเลขดับประมุ่นเจงดังอ้อดับปีดองเลขประมุ่นเจงดับมวยดองเลขประมวยประมปีหนึ่งมาเพย์มวยเจงมือเลขมือเลขดับดองครั้งระยะเตะและย่อมโยกหมอกสองเหมือนนุ่งสำหรับเลขเต้าสำหรับเมกาเมเลียนอาพรำเลขปีมุ้ยดอลเจ็ดซับดูในนี้อาจเริ่มมาเสร็จตามแต่เทวดาหรือเนี่ยตาพรับแต่เลขเมกะบอลสมกลมเริ่มโยกเลขเลือดพรำว่าเลขแต่กูเริ่มเชียงเก้คือเลขพรำปีมันจับเมาคือเลขดับดับมุ้ยดับบุญหนึ่งดับปีหนึ่งมุ้ยว่าพรำปีดับดับมุ้ยดับบุญดับปีหนึ่งมุ้ยเราเป็นยังไงเราจะเป็นยังไงวิจัยโยยดองเชียงเกว่าสำหรับ Powerball Wing ลงเนี่ยเนียงเริ่มเลขปรามเลขดมโบงเลขหน้ากว่าบ้านเอาแต่คิดท้าเกี่ยวเลขเต้าปีมุ้ยดอลหกสับผมบุญรีไอ Powerball ขมิลฮามเจ้ไอเจนบานถึงอ้อนเลขหน้ากว่ามันดังเจ้ไอเลขแต่เจนยึดยับเชียงเกคือเลขดับผมบุญผมบุญผมมุ้ยผมปีหนึ่งมาใส่มุ้ยมาสมเอาสนาหล่อป่ะอารมณ์นี้มันจะสับจิตติกรุประบานกับสองสมนาในการติงชาวนี้มีแต่เนี่ยกรอเต้และจานไตเชียจนรงกลัวว่าคิดถึงจะแทะแต่เคยท้าเนี่ยกรอนอเมริกเล่นชาวจานยังเกมาชั่งมาชั่งอ๋อลุยมันนั่งเกี่ยวกับมันตันเลียนได้บ่าตอนนี้ตัวเนี่ยเมียนเกมันหมอกสองสมนาแบบนี้เลยยึดดังท่าเราหลุดแต่บังดับดองด้วยจิ้งเจี้ยงเราชนาตรงวันเลยมวยว่ะไปยังหาเป็นเราตรองท่าเยิ้งแจงแต่บานตำนังท่าเนี่ยนี่เรามาโรยเลียนเนี่ยนู่เราชนาตรงปีโรยเลียนละว่ะมันไอ้ทำเงินมือเต้าว่ะพอทำเงินมือเต้าเยิ้งกับกีตาร์ไว้มาเติมไม่ก็เกย์ไม่เงินเยอะ
dưỡng nó sẽ chích một chén là dưỡng nó sẽ ổn lùi. Thừa dưỡng các tâm hóa trong trâu này kê đài. Bạn nhân nhạc bị phía nhạc tam đàn sẵn hợp nứng. Khi tam mơ nhạc trâu sẵn hợp, hãy kì rì ca thì những ngọt thà. Trâu sẵn hợp, bạn đồng quan jackpot mình mến chỉ rương là ổ ở vầy nụ lời. Phía chán, khai tôi chỉ mở nụ cro chứ mùn. Khá chùm bẹ kê, vân cổ, rưu khá rô hốt đọc trâu trong co thầm lạc vườn ai. Khá trâu kì phlón. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Cứ ai rẽ xa thiết ác cầm băng múc và nhận được trâu. Mình ai khu sna chỉ xa thiết là nạc thà nhẹ nhìn là nụ trâu nụ tế là lên tái. Thì chẳng khu sna khu kì và tên lý rẽ xa sập thái. Thì ai còn hai múc màu bì vầy màu bí thì khai. เราเช่าท่าเหมือนการลุยบนลำเอาแต่ขี้ไอ้เราเช่าดังนี้เราดึงออกเหนือเตอร์เลยจังหวะจำท่านี่ยี่เต้าแก่ประหยายอะไรต่างอ๋อเพราะยืมบางทัวร์ดังน้ำเมาหนังจานจุ่มเฮียนแต่ให้เอาชมเลยในการมาลุยต่างอ๋อจับปีจองจับปลาใครนี่เต้ายังหนึ่งเรื่องเลยแต่คนไอ้มาลุยในเมียงปรัชนาจังเรื่องเลยนะก็สมปรับหมดจ้ะ ไอ้ยืนหนึ่งปลาเล็กจังมาร้อยสามสิบสัมฤทธิ์นะยืนติงชนาวมาดอมาดอมาร้อยสามสิบสัมฤทธิ์บ่าหกสิบกรัมสัมฤทธิ์เมกะมิลเลียนหนึ่งหกสิบกรัมสัมฤทธิ์สัมฤทธิ์ทาวเวอร์บอลเราก็เท่ามันเท่ากับอัดไอ้เล็กน้อยยืนหนึ่งติงกระดาษกระดาษมวยหรือยังลำไยซาลำบองเมื่อท่าตาเมียนสัมนางกระดาษหรือเจ้าอ่ะแล้วนี่ยังเป็นสัตว์ที่สี่กระดูกระบาด รับมาในเยปีกรมโรมเรียงโกรบกอนยืนวิ่งจะน้องเยเปลี่ยนแปลงชั่งกับเรามาหนิตรงท่าแต่โลกเนี่ยไล่จำบักคนไอ้นั้นก็ออกสตีร์ได้ยังเกิดตาออกปีปันประมวยรอยตอนนั้นคือเจ้าเลยจ้ะจิตยังได้ยืนเต้นมาจะเดียบเต้นตอนนี้มาปีเป็นเป็นปัญหาแต่งตัวว่าปีเรื่องกาดักนอมจำท่าที่มันโจเจ็ดระเบียบหนึ่ง ปฏิกายืนเกย์เกย์ปฏิกาเป็นคนไอ้ปฏิกาบ่มาปีจังให้บางเด็กย้อมเป็นไอ้นกน้องคณะกรรมการในเยอะอันนัตตีมวยบานพวกย้อมเมียนอารัมธาคนไอ้เรียกพวกเมียนพยาวจะไปสักมาปีสายตั้งต่ออันบานกาหรือตัวเชื่อมันสายก็มันบานกาพวกแกอัตราไอ้มาปีจังให้บางย้อมจอดเจ็งปีเรียกเจ็งปีคณะกรรมการแต่เราเนี่ยเพื่อเกย์ดักนอมกับเราเนี่ย เราบอกเยอะนะบางเสียมาเชื่อมันตุกเราบอกย้ำเมนเตนไอ้บ่าย้ำซ้ำยี่ซ่ามาเอาตัวทมอบ้าแต่ถ้าทมอบ้านี่มันเมนไอเด้คือย้ำโจมเอาเราจำเปลือกกลุ่มโรคอ๋อเลยบ่าเราสาวมันใจมันช่วยเพราะบางคนจะสมาชิกสมาชิกาลุกเตอร์แต่ออสเทียร์ลิงได้เมียนมันตั้งเนี่ยเต้แต่บางยี่ซ่าแข่งเบาสามสิบเอ็ดเราสามสิบเอ็ดก็ห่อ ทำโจมเอาเจสมาชิกบริองโกหรือไงรักระดาเจงสกอยเดอร์บ้าชมินไฮพอลบอกยมแต่แล้วนี่ชมเลงมินไฮพอลเอาไว้เราเจ้าดอกฟูนเจงจีหายดิฉันนะสมองวอร์บอกยมสมองวอร์สมาชิกบริองโกแจงตั้มประมวยรวยเนี่ยถ้าเยอะมาจับดามทำไมเราตีจ้ะรู้โลกเดียนเอาซื้อโลกกับบานเหมือนซอลตุกเกมอร์ดอกเอาอิจฉาหน้าหายได้ เหมาะบ้านบอกย้ำคือเพื่ออย่างน่าเติมอาเจตียงเจ็ดโลกในนิ่งเจตสมาชิกจะออกสังคมได้เอาหาไหลออกสัตย์เทียเอาสารภาพเมากำโตรกุมโรคโรยเยื่อโดยมุนเทียนมาเป็นนี่ยังบางสำหรับเจตหาชาดำใบอ่อยอาดาสมุกบ้านจุ่มเฮียนดำบงคือเท้าแต่เฮียนพล่องเน่ฟื้นพล่องเน่บ้านบ่าบ้านมันบ้านได้คือเต่านามันรวยเจ้แต่จะฟื้นพล่องเน่เรื่องเวลาเราบังลุยจ้านบ่า การมากู้ได้ไม่ใช่ปัญหาอาตีเพียบกู้โรคลุยมาเฟ้อพลังแบบลองเมนึงเรื่องโรคลุยนี้ชมบางปีเพียซาจมูกนึงเราพักจังทีอนุประเทียนไพรซาติกเกตรอก่อนเยอะหายหายโรคก็ทำเงินวิธีมวยจำนวนคือมวยเฟ้อฟันเรซิ่งถ้ายังเรายังเกียรติวิธีหน้า
วิธีที่มุ่งที่สาสมตองตองต่างร้องวิบองโอนขมายดาสระลังกุมนึกบังการไม่ดวงขมายมุ่งเน่าบริยังโกเชื่อมมันตันบานฝืนยุทธเนียกาอันปีวเนียวสมลุยนุ่งท้องก็บานมาแร่แร่ไอไร้คือระบงระบองเลี้ยวเชียงยืดเน่ากรองออเรนรัฐแคลิฟอร์เนียโลกปุ่มเมนที่สมาชิกบริยังโกซ้อแต่เราเคยสาระสำคัญระบบกลุ่มโรงนี้ว่าโรงพยาบาลใช้มาโรยดอลลาร์รับผสมช่วยควบคุมเอามาโรยนั้นสำหรับเพื่อมาสเตอร์แพลนครั้งโลกเต็มแสนประกาศหนึ่งในสไลด์โปรไลท์ในเพนซิลเวเนียในเขตสมาชิกระบบกลุ่มโรงเยอะก็บางช่วยมาปีละดอลลาร์โรงซินซีเนียนในฟิลาสามสิบดอลลาร์อารมณ์วิศวกรปรุงสนรากบาลเฟลชมาโลกเฟลชมวยปั้นโลกสัญญาทะลุหนึ่งเจนมวยปั้นดอลลาร์บาลเมียนเนสไลน้าจุ้ยมวยปั้นได้ปัจจุบันนี้ยังมันตันโยชบาเตธาบาคางนรีคลาหานเยอะมันคลาหานเจียนเจนมวยปั้นดอลลาร์มากวักไก่ยิ่งพูดสิโลกวิศวกรแต่น้องตาโลกวิศวกรนึกดอกมาปั้นดอลลาร์แต่สัญญานั้นต้องวิ่งเรียงนะบ่าเดี๋ยวนี้จำจะจากนี่ตีดบ่าบ้านยังไงนะยังก็บานสมเอาหมึกปันดลาให้หนึ่งประประมาณใบร้อยสามสิบตีดบ่าดิฉันสมเชยมายังเราแต่รองจำจังอ๋อให้สมกลมปลุยถ้าลุยบอลโลเนียนนั่นบัตรตัวของเพลข้อหรือก็อย่างนานุ่งประทักยมเฮียนบัตรตะมองนะมันเอาบัตรนาเต้หนึ่งตุ๊บเอาตัวตามเรื่องเดอะเฟอร์นั่นมาตั้งแต่ปีโจชามขมาโหดมาเกาะผมตันเมียบองโอนาเซนจิตช่วยมาติดเลยปัญหาเพียงดังคือดำนั่งยังมันดังดาวนี่ว่ามาลุ้นเงี้ยมันสตาร์บิชูขมาวิปุโรเตนุคือฉบับเชียร์ปุ่มบานเครียดทางบริอังโกกับปุ่มเมียนการพลับโดโรคเฟลออนโอเคเชื่อมลำใบเรื่องคืออวตารเจงจะปีจะใบบ่มใบบ่มพลายส่วนนั้นก็เหมือนกันดิฉันจำผิดบ้านเธอไว้ชราเจงนี่นะนี่ก็ว่าสมกสมัยเนี่ยอะไรนะวิจุพองนะใส่พองบ่ปลายเกยพองแล้วในเต้นจำเรารองจำไอ้กระซาปิโลเลขาแคนาซ็อกนะในเต้นทำใบกระเซสมบัติหรือก็ชุนดำนังเราบองโอนเชียสมาชิกหอยเครียดบางตอนนี้ก็ครั้งแต่เชียแหล่ทำไรกายฟูนเด้เมนเทนดังเมนเทนุ่งคือช่อมก็เชียมนุ่งบอกถึงจนโดยเกดโดยไอเมนเชลเมนฮอตเมนเหนื่อยได้บางโอเควิธีลงลุยเมจิตคือเยอะนั้นเพื่อการประสามกีรองจุ่มน้ำสมาชิกบริอังโกดังเมียนเอาตู้จังปิภพโลกว่าคือมันใต้เชียงปรามร้อยเนี่ยหนุ่มเลยมาเส้นเยอะบางเนี่ยมวยกรมมวยดาวเมาอย่างก็ดังบางประจานวิธีมวยเตี้ยคือเทวสวารีดองซองว่านี่ตามกรรมวิธีอย่างกิจการเรียนดาวตกไหลเซ็งเซ็งตกกรงเซ็งเซ็งโรเนจิมเรียงโรเนจิเซ็งเต้าสถานึงเรื่องใส่กล้าวว่าแต่ดาวอาเธอบางเพียงๆนั้นคือยังอาเธอในชาร์ลอตทางระหว่างลูกทัชจันทีจะดามทำไปโฆษณาเราเลยหนึ่งติดไปตามสัญญาระหว่างลูกบองงงปาปิยงได้ที่สมาชิกกรมประชาธิบาลมาชมสมแต่งตั้งจุนเกติโยนี้แต่งกลุ่มร้าวสมอาเธอเกี่ยวกับที่นั่นรองแล้วแต่นี้พระคุณบาลติกรอสมอนิญาติสมัยครูนาลาลบาทยงตามสำนาระบอระบองปาปิยงกุมโรงยืงสนาสมัยสมาชิกปิ้งสิทธิ์หรือสมาชิกสถาปนิกบังพระมวยหุ้นมวยร้อยดอลลาร์น้องมวยชั่งบ่าในนามเย็นปรามหุ้นบังปรามรอยเมาในนามเย็นปีหุ้นก็ปีรอยบ่าเยื่อตุกพระนี้เจียบเบสอินคัมตุกเจียบาททองดมร้องเรากาปลาก็ยมาปลาบานมาตัวเป็นนี่ยังบานตัวตัวปีซันสวิตปีร้อยดอลลาร์ยังก็เมียนปีหุ่นได้ยังก็สมโชว์ปีร้อยดอลลาร์บ่าโลกอเล็กซานเดอร์รอส
นั่งเนสไซรานีลีตีโรยดลาลูกฮับไลน์เนสไซสระตุลไลมโรยดลาเนสไซเอียมารีนัสประเดิมรังไม่โรยดลาลูกแฟนประกาศเตนเนสไซมาไลน์ปูไลต์ปีโรยดลาลูกพรุ่งวันที่นิวแอดิสันอิลลินอยส์ไม่โรยดลาบางอย่างบางของมวยเนี่ยหายไปนี้เป็นกิจการนอกบ้านฉันเนี่ยที่ดาริกว่าสมาชิกเมนเทนแต่ปรัชนาช่างเชื่อสมาชิกเมนเทนย่อการจำบัตรอะไรเยอะตัวจะมีอะไรอยู่บ้างบัตรลุยระบบสมาคมขณะนี้มีมวยเมินใบก่อนลุยระบบกำรงนะนกน้องหนึ่งจีสเนกี้อะไรไอเรื่องนี้ยังมันประกอบเอาให้รายงานจะจัดการว่าโลเฮรันยัตคือโลกอินซารีจะเฮรันยัตไม่ว่าจะมวยหนึ่งโลกส่วนสมบูรณ์ทีหนึ่งจำยังจูบเนี้ยแนวชาลัดไปจำไอ้ผู้ดำเนินตัวบ้านยังจูบประชุมเนี้ยให้เน้นจุ่มเรียนเรื่องเนี้ยออกความบ้านอัมบายมิงจะจำจุ่มเรียนเต่านึกบางจริงแบบกวนไหนแบบกวนบางแบบกวนใบเลยนั่นคือจะคติดาสงสำหรับน้ำปีพันดับประมัยไอ้ก็เราสาวมวยวิธีเจ็ดยูอังวอร์ก็เอาโลกยานิ่งดาวบันตั้งเจ็ดท่าหนึ่งเมาเชียสมาชิกบริยังโก้ตายนกบังมันตันครบว่ะชมส้มเอาช่วยบังเอาจับจับเตาพองชมย่อเจ็ดโลกยานิ่งมวยจำนวนดาวออสตัดเทียหนึ่งกลุ่มโรครอยเยิ้มว่ะเคยนัดดูเจียบายล็อกบายล็อกเป๊ะว่ะโลกยานิ่งไอ้เจ็ดท่าสี่สมาชิกบริเวณโก้บางปีเจ้าไอ้ออกหมดวันแต่เฮ้ยหรือออกตรังโรยแต่เฮ้ยเอาเจ้าด้วยเจ้าไอ้โยตูซีน่าซีออกตัวใบโปสลับไอ้ยังนะอาจจะดับดาซาตัวเป็นตาเอาโยตนาทีคือโยเมาส์ตามซ่องนะเมเตสระเดลโลในเนียงบรรดาตุนเมาหนึ่งปุ่มบัดตัวนาไลเพราะถ้ายืมเงินได้มือโกนอ่ำโปกจูนโลในเนียงเจ็บโน่หนึ่งพระหมดวันไปเลยบ้านมาเป็นไปร้อยดอลลาร์ที่กำหอกระบอกคณะกรรมการจักดาวนาวมันนาวก็ตัวตุ่มลายประเจี๊ยปีมือควันประเจี๊ยมือควันไปร้อยบาทแต่ยังน่าก็ได้ยินประกาศได้มือดมเตียนลงไปหนักเด็กก็ตุ่มลายเต็มเต้าหายเงียนคิดตามร้อยหุ้นนะดาวยอดพร้อมอะยอดพร้อมตุ่มลายมาเป็นใบก็มาเป็นใบเพราะถ้ามาเป็นใบบานใดเมื่อดอมจะโรยหาบาลงมาจ่ายคือเมื่อดอมนึ่งมาหนึ่งมือเทียบบุญในเอเกอร์บ่าไอ้บาสันจียังคิดเทียบไมค์กระลาคือมวยป้อนบักไมค์กระลาช่างเคยดูเรียนคือตัดตึงบาสันจะตัดตึงมาพยายามไมค์มันดาวสายสมัยจัดทุกขาในท้องไม้บาปนึงมาพยายามบาสันจะมาพยายามไมค์อนุก็หาสับเองจังเดียวทำไมคุณต้องเรือมาป้อนมาควันดำหายไปนาเยือนเรียบจำกลุ่มโรนี่รู้สึกใบหายใบนี่ก็หนึ่งเนียนลำไรมันเลยประมาณดองมาปั่นใบลอยดลาหนึ่งทีโรนี่เนียนไอ้ลูกเอาเชียร์เยือนกับบานว่าก็เป็นได้ของปีนี้ยังพาโรนี่เนียนกูแต่บังเอออ้อเต๋อคลายตะเชียสมาชิกปิงตีหายดึงบานได้อย่างนี้ช่องเฮียนสัญญาทานจุนเรื่องนั้นก็จะจุนมาโรนี่เนียนเมียนจุ่มเรือเราเวียงสร้างโกนแก่สำนักมาเลยได้หนุ่มมาไอจีมาติงมาจับซับอับแต่เด็กแก้วดาโมบิลโฮมหรือก็แฟนเฟอร์หายนุ่มใบเมินบางมาเดี๋ยวถมได้เงินบรรทุกได้ใบบรรทุกมาบรรทุกตึกมวยบรรทุกกระลักมาบางเลยจ้าหูท้องบางมวยให้ดังมวยเทียบบางบัดเจ็บได้บัดเจ็บอย่างนี้ไม่บุญเมินมาลองทำลายไปหนึ่งหายทำลายดักมาหนึ่งตามรอยว่าที่โยนจังแต่ยังเอาแต่ไอ้น่ะ knock down house knock down นี่ prefabricated เพื่อมุนใส่กันดองสะอาดสะอาดบ้างบ้านโรงเรียนนี้มันจะเริ่มรูปเรียงการสร้างกลุ่มเสียสนามเนื้อหรือก็จะร่วมจะมวยหนึ่งเนี่ยแต่ไอ้แต่เนี่ยมันจะเอาการไอ้ตัวร่วมจมูกในนาฏได้กี่ปรัชนาอภิวัตใดนึ่งเอาเตี้ยกะเสถานถือฟาร์มหรือก็บังการ
business ấy xin xin chết. Nên ngay xong hỏi ta, dừng miến master plan xin mà. Làm bấy chặt đám cá sáng xong. Hãy đảm bấy miến master plan, nhưng không mình lùi bà, đấy chứ. Về viên chung là vâng ấy. Xong như riêng thà cùng rôn dương, bầm rong nâng hỏi đấy học sắp tí acres. Tâu mà chạy mình đôi bà thuộc mà, bị phô lô. Hỏi kì chua bà, nhưng nên hỏi kì tự tê tê đấy. Chứ ai vập mắt xa mình đồ vập đồ nâng chua nâng đồng lấy mùi đồ la, mùi ế cơ ấy nhắc mà dẫn thử lôi đá, đồ gạc khoáng rồi ai nhiều việc mà chua đầy nó, xây đầy chẳng lý có dương nâng thật cả ai mắt xa mình đồ vập đồ nâng kia con cá ra mình xoay vô cùng rây là nhìn 501c3 mình bạch bọn con bạch ấy lên. Tại bà xin dự dưỡng ở trong đấy, một khát dưỡng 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 chua rồi bà. Và bây giờ đấy nó sẽ chia rồi bó, xe mà chết tụng ọc nhiên lại. Nhưng ai chua nóng rồi dạ phêu cao tập 4 năm, rồi 4 năm, ấy có bán nó sẽ dưỡng dưỡng mà, mà không còn xa. Thế cho nên dưỡng nó sau đây, pi rơi ai khơi tiết. À pi rơi ai khơi nâng là dưỡng chạy thì bàn dạng nghe, bàn còn bay rồi lôi nó là. Mà lô mũi phía 4 acre, a quarter of an acre. Để xe, xong lô nâng nghiêng còn bà râm thà nâng nâng miến phía liếp bà. Thật bà nâng ọc phía nâng phía liếp miến. Và chúng tôi hôn đã băng nâng cực. Mà lô nâng nghiêng bà băng chào hỏi. Lô công xây dê yên lưu. Và lô băng bàn xe nào cũng nếp lo mới tiết bà. ฉันแค่คำสมานสมบัติอรวรรคจูนมิตรสมาชิกสมาชิกาคนเรียนโกสดับบานสมสดับไอเมนเทนมันกิตาสมนานี้ยืนอายุเราอันวัดบานโลกเซธาบาปโอนจังบางทวิกาชับจนเจ็บลำไยลำเราคาเฟอร์พลองเมนิ้นตาวิธีเด็กย่อมจุ่มเรียบเลิกมุ่นบานิธาเอาโยก เอายกได้เนี่ยได้บังมันกรุบนั้นก็ล้วนละเพื่อนแต่กายวิธีบรรทัดพระคลาสโดยต่อเติมมุ้ยประกาศปรับสมาชิกได้บังมันตันกรุบเรียกเป็นใบแข่เอาออกการใบแข่ละหลายอีเมลตกกรุบเนี่ยทันติดเราพอดกำลังใบแข่เอายื่นประกาศล้วนได้บังมันกรุบเอาสมาชิกได้บังกรุบหายเอาช่วยบังมันกรุบ ดาสัญญาอนิญาโยกาพระอุทิหอเนี่ยดาบังมันครบความบังพรำโรยดลาลุ่ยเอาสมาชิกติงซิดติงอังพรำโรยดลาแต่สมาคุ้มบริองโกเอาซิดเราสมาชิกในความขาดติงในบอกรุ่นตลอดตัววิ่งบ้านดาวิเอ็ดบังกาพระมุ่นใบแข่คือขนมเยเปิลใบแข่นั้นมาทำมาติงเดี๋ยวนี้ มันแบกบองกาเต้ก็เป็นตายเราคั่วกับนัดใบแข่ให้เราบองกาประชามตีมุ้ยมรอยดลาชามตีปีเราบองกาประปีรอยดลาบางทางเป็นเรื่องที่หายบ่าเน่าตายเป็นต่อว่าเราโหดชามตีใบใบจังบานได้วิ่งเราบองประปีรอยดลาติดเติบหยกได้หมู่บ้านบ่าคั่วกับนัดใบชามหายเนี่ยติ้งเป็นสิทธิ์กันกับได้หนุ่มโหดอันนี้ก็คือตรงนี้เราได้ ที่เจียงเตเตบ่ายังเนี่ยดามียนเนี่ยตะเกียสมาชิกปิงสุดสมาชิกครับหรือใครนึกอาจมีจานหุ่นบานมามีจานหุ่นก็บานใดจานดมได้ที่บอลอันนี้น้องกาประมูลลุยบานตันเปิลไปเรียน้องกาเพื่อพรองเม่เอาแบบบานตันเจ็ดกูผมกลัวโซมาเพ็กโตมาจินตากลัวบอก ผัดบัตรส่งตกเท่จำสมออกคุณบอกตัวเองเอาลูกมีเงินในสตาร์ทที่กรุบกระบาดที่กรุบแค่นี้เวงมันเต็มสมจับแต่เป็นไอ้ช่องมันบอกว่าจังจะเพลงได้ลูกบอลเกียร์ห้องซาบางพยามเอาคือเพลงเพื่อไปฮีการมันก็ว่าเอาเรื่องจับมาดองได้จำใครกลายว่าแค่นี้